హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆరోగ్య చిట్కా. పొడి దగ్గుతో బాధపడుతున్నారా? అయితే నేను చెప్పే విషయాన్ని తప్పకుండా ప్రయత్నించండి. ఈ చిట్కాలు మీకు తప్పకుండా మీ సమస్య నుండి తగ్గిస్తాయి. ఇంకెందుకు ఆలస్యం, వీడియోని ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. జీవన విధానంలో ఏ వ్యాధి ఎప్పుడు మనల్ని తమ వశపరుచుకుంటుందో చెప్పడం కష్టం. ముఖ్యంగా కాఫ్, కోల్డ్, ఫీవర్ చాలామందికి తరచూ ఇబ్బంది పెడుతుంటాయి. అయితే ఫ్రెండ్స్, దగ్గు అనేది ఎంత ప్రమాదకరమైన సమస్య అంటే అది ఒక్కసారి వస్తే అది వెంటనే తగ్గదు. అయితే పొడి దగ్గు వల్ల ఇబ్బంది పడే వాళ్ళు అది తగ్గడానికి చాలా ప్రయత్నాలు చేస్తారు. మరి గుడ్ న్యూస్ ఏంటంటే పొడి దగ్గును ఇంటి చిట్కాలు పాటించి తగ్గించే అవకాశం ఉంది. మీకు పొడి దగ్గు నుంచి విముక్తి కలిగించే చిట్కాను నేను తెలియజేస్తాను. ఏ మెడికల్ షాప్కి వెళ్ళాల్సిన అవసరం లేకుండా మన ఇంట్లో ఉన్న వస్తువులతో హోమ్ రెమెడీ ఎలా చేయాలో నేను చెప్తాను. సో ఫ్రెండ్స్, నేను చెప్పిన వాటిని పాటించి పొడి దగ్గు నుండి రిలీఫ్ అవ్వండి. దగ్గు యొక్క లక్షణాలు ఏంటంటే, ఫస్ట్ ఆఫ్ ఆల్, పొడి దగ్గులో తెమడ అనేది తెగిరాదు, అది గొంతులోనే ఉండిపోతుంది. ఇది చాలామందికి ఇబ్బంది పెడుతుంది. దానివల్ల గొంతు నొప్పి కూడా వస్తుంది. అయితే ఫ్రెండ్స్, కొన్ని సందర్భాల్లో దీనివల్ల ముక్కు సంబంధిత అలర్జీస్, అసిడిటీ, ఆస్తమా లేదా ట్యూబర్క్లోసిస్ కూడా వచ్చే అవకాశం ఉంది. అందుకే ఎవరికైనా చాలా కాలం నుండి దగ్గుతో బాధపడుతుంటే వారు తప్పకుండా వైద్యుడిని సంప్రదించాలి. గొంతుతో చిరాకు, పొడి దగ్గును తగ్గించడానికి ఏం చేయాలనేది తెలుసుకుందాము. రోజు తులసి ఆకుల టీ తాగడం ఒకటి. తులసి ఆరోగ్యానికి ఎంత మంచిదో అందరికీ తెలిసిన విషయమే. సో తులసితో టీ పెట్టుకొని తాగడం వల్ల పొడి దగ్గు నుంచి రిలీఫ్ అవ్వచ్చు. నెక్స్ట్, తేనె, అల్లం అనేది ప్రతి ఒక్కరి వంటింట్లో ఉంటుంది. ఈ రెండు మన హెల్త్కి చాలా మంచివి. రెండింట్లోనూ హీలింగ్ ప్రాపర్టీస్ ఉంటాయి. దాంతో పాటే ఇమ్యూనిటీ బూస్ట్ చేయడంలో కూడా ముందుంటాయి. సో ఫ్రెండ్స్, మనం చేయాల్సిందల్లా ఏంటంటే 1 స్పూన్ హనీ తీసుకొని కాస్త అల్లం రసంలో కలిపి దాన్ని సేవిస్తే సరిపోతుంది. దాని తర్వాత ఒక చిన్న ములైతీ కాడను పిప్పర్మెంట్ల నోట్లో ఉంచాలి. ఇలా చేయడం వల్ల మన గొంతు ఎండిపోదు. కరోనా వైరస్ సమయంలో చిన్నపాటు దగ్గు వచ్చినా సరే చుట్టుపక్కల వారు భయపడుతున్నారు. అయితే ఇలా అనవసరంగా బయటికి వెళ్ళకపోవడమే మంచిది. అయితే వైద్యుల సలహాతో పాటు నేను చెప్పే చిట్కాల వల్ల కూడా మీరు కొంచెం ఉపశమనం అనేది పొందవచ్చు. ఇప్పుడు కాఫ్ రిలీఫ్ కోసం ఏం చేయాలంటే, గ్లాస్ ఆఫ్ వాటర్లో 1/2 టీ స్పూన్ అల్లం తురుము, కొద్దిగా టీ పౌడర్ అండ్ 3 తులసి ఆకులు వేసి మ్యాక్సిమం ఒక 10 మినిట్స్ మరిగించాలి. మరిగించిన తర్వాత ఆ ద్రవంని చల్లారాక లేదా గోరువెచ్చగా తాగితే గొంతులో గరగరతో పాటు దగ్గు కూడా తగ్గిపోతుంది. ఫ్రెండ్స్, ఏంటంటే మ్యాక్సిమం ఏదైనా వేడిగా తాగడానికి ప్రయత్నించండి. ఎందుకంటే చల్లారిన తర్వాత తాగడం కంటే వేడిగా ఉన్నప్పుడు తాగడం వల్ల బెటర్ ఆప్షన్ ఉంటుంది. ఫ్రెండ్స్, ఒకవేళ పొడి దగ్గు అనేది ఛాతీలో పట్టేసినట్టు ఉంటే మనం దానికోసం ఏం చేయాలంటే, ఒక 3 కప్స్ ఆఫ్ వాటర్లో 2 తమలపాకులు వేసి మిరియాల పొడి, బ్లాక్ పెప్పర్ అంటారు కదా, అవి పొడి లేదా మిరియాలు వేసి మ్యాక్సిమం 15 మినిట్స్ మరగబెట్టేయాలి. ఆఫ్టర్ బాయిలింగ్ దాంట్లో 1 స్పూన్ ఆఫ్ హనీ వేసి మార్నింగ్ అండ్ ఈవినింగ్ 2 టైమ్స్ తీసుకోవాలి. అదే కాకుండా ఎవరికైనా హెవీ కాఫ్ అంటే దీర్ఘకాలంగా దగ్గు ఉన్న వాళ్ళు వెంటనే వైద్యులను సంప్రదిస్తే మంచిది. భవిష్యత్తులో కరోనా వైరస్ తగ్గాక పాటించేందుకు ఈ చిట్కా పనికొస్తుంది. ఏంటంటే, గ్లాస్ వాటర్లో 3 మల్బరీ లీవ్స్ 10 నిమిషాలు మరగబెట్టేసి అందులో మనము ఎగ్ వైట్ని మిక్స్ చేసి తాగాలి. అలా చేస్తే దీర్ఘకాలంగా ఉండే దగ్గు నుండి ఉపశమనం పొందవచ్చు. అండ్ ఫ్రెండ్స్, ఫైనల్గా గొంతు గరగర తగ్గాలంటే లవంగాలు ఉంటాయి కదా, లవంగాలను చప్పరిస్తే గొంతులో గరగర తగ్గుతుంది. దాంతోపాటు మనం ఏం చేయాలంటే, పాలలో పసుపు వేసుకొని తాగితే మంచి ఫలితం ఉంటుంది. ఫ్రెండ్స్, పాలలో పసుపు వేసుకొని తాగడం అనేది మీరు నైట్ టైం తాగితే చాలా మంచిది ఆరోగ్యానికి. కానీ కొంతమందికి పాలు కూడా డైజెస్ట్ అవ్వని వాళ్ళు మాత్రం
మీకు వీలైన సమయంలోనే తీసుకోండి. చూసారు కదా, పొడి దగ్గర నుండి ఎలా మనం రిలీఫ్ అవ్వచ్చు అని. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.